చాలు బాబూ. రోజు మొత్తం మొబైల్ చూస్తున్నారు. అమ్మా, ఇంకో వీడియో. చివరిది. అమ్మా, కళ్లలో నొప్పి. కనిపించడం లేదు. అయ్యో, వెంటనే హాస్పిటల్కు వెళ్దాం. కన్ను తెరువు బాబూ. వెలుగు చూస్తున్నావా? కొంచెం మసకగా ఉంది డాక్టర్. చాలా దగ్గరగా మొబైల్ చూసి కళ్లకు డ్యామేజ్ వచ్చింది. ఏమిటి డాక్టర్, ఇంత ప్రమాదమా? అవును. మొబైల్ తగ్గిస్తేనే కళ్ళు కాపాడతాయి. బిడ్డలు, ఇక మొబైల్ వద్దు. కళ్లకు చాలా హాని. క్షమించు అమ్మా. ఇక మొబైల్ తక్కువగా వాడుతాం.